الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުންނަށް އަންގަވާފަ ވަނީ، އެ އިލާހަށް އަޅުކަން ކުރުމުގަ އިޚްލާޞްތެރިވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުންގެ ޢަމަލުތަކުގެ ތެރެއިން ޤަބޫލު ކުރައްވަނީ، އިޚްލާޞްތެރިކަމާއެކު ކުރެވޭ ޢަމަލުތައް. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމަޔަށް އެދިގެން ކުރެވޭ ޢަމަލުތައް. އެނޫން އެދުމެއް އެ ޢަމަލެއްގަ ވެއްޖެކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަމަލެއް ޤަބޫލެއް ނުކުރައްވާ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އަޅުކަންތައްތަކުގަ، ޢަމަލުތަކުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިވެ ހުރެ އެ ޢަމަލުތައް ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. އިޚްލާޞްތެރިކަމާ އިދިކޮޅު ސިފަޔަކީ ދެއްކުންތެރިކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن أخوف ما أخاف عليكم الشرك الأصغر. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންގެ މައްޗަށް އެންމެ ބޮޑަށް ބިރުވެތިވަޑައިގަންނަވާ ކަމަކީ ކުޑަ ޝިރުކެއް. އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ ކޮބައިތޯއޭ ކުޑަ ޝިރުކަކީ؟ ޙަދީޘް ކުރައްވަނީ الرياء، އެއީ ރިޔާ، އެއީ ދެއްކުންތެރިކަމެއް. އެހެންމަ އަޅުގަނޑުމެން ދެއްކުންތެރިކަމާއެކު، ބައެއްގެ ތަޢުރީފް ހޯދުމަށްޓަކާ، ނުވަތަ އެހެނިހެން ވެސް ދުންޔަވީ ބޭނުމަކަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ އަޅުކަމެއް ކޮށްފިކަމުގަ ވާނަމަ، އެކަމަކީ އެއީ އެމީހަކަށް ވެގެންދާ ބޮޑުވެގެންވާ ހަލާކެއްކަމުގަ ވުމަކީ ދާދި ގާތުގަވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަވޭ، އެންމެ ފުރަތަމަ ނަރަކައިން އެއްލާލެވޭ ތިން މީހުންގެ ވާހަކަ. އެ ތިން މީހުންނަކީ ވެސް އޭގެ ޒާތުގަ ވަރަށް ހެޔޮ ޢަމަލުތަކެއް، ވަރަށް މަތިވެރި ޘަވާބު އެ ޢަމަލުތަކެއްގެ ސަބަބުން ލިބޭ ފަދަ ޢަމަލުތަކެއް ކުރި ތިން މީހުން. އޭގެ ތެރެއިން އެކަކީ ޝަހީދެއް. އަނެކަކީ ޢިލްމު އުނގެނި، އެ ޢިލްމު އުނގަންނާދީ ޤުރުއާން ކިޔަވާ އުޅުނު މީހެއް. އަނެކަކީ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުދަލުން ހޭދަކޮށް އުޅުނު މީހެއް. މި ތިން މީހުން ގެނެސް އެމީހުންނަށް ދުނިޔެމަތީގަ ދެއްވި ނިޢުމަތްތައް ހަނދާންކޮށްދެވި، އެ ނިޢުމަތްތަކާމެދު އެމީހުން ޢަމަލުކުރީ ކިހިނެއްތޯ؟ އެމީހުންނަށް ސުވާލު ކުރެވުނީމަ، އޭގެ ޖަވާބެއްގެ ގޮތުގަ އެމީހުން ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެމީހުން ޢަމަލު ކުރި ވާހަކަ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެ ތިން މީހުން ވެސް ހެދީ ދޮގު ކަމުގަ. އެ ތިން މީހުން ވެސް އެމީހުންނަށް ދެއްވި ނިޢުމަތްތަކުގެ ބޭނުން ދުނިޔެމަތީގަ ކޮށްފަ ވަނީ މީސްތަކުންގެ ތަޢުރީފު ހޯދުމަށް ކަމަށް. އަދި އެ ތަޢުރީފު މީސްތަކުން ދުނިޔެމަތީގަ އެމީހުންނަށް ކުރިކަމުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، އެއަށްފަހުގަ މޫނު މަތަ ދަމާ ގެންގޮސް ނަރަކައިގެ ތެރެއަށް އެ ތިން މީހުން ވެސް އެއްލާލެވެނީ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އެ ތިން މީހުން ކުރި ޢަމަލަކީ ވަރަށް ހެޔޮ ޢަމަލުތަކެއް އޭގެ ޒާތުގަ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ޢަމަލުތައް ޤަބޫލު ނުވެވި، ނަރަކަޔާ ހިސާބަށް އެބައިމީހުން ދާން ޖެހުނު ސަބަބަކީ، ޢަމަލުތަކުގަ އިޚްލާޞްތެރި ނުވެވުމުގެ ސަބަބުން، ދެއްކުންތެރިކަން އެ ޢަމަލުތަކުގަ ހިމެނުމުގެ ސަބަބުން. އެހެންވީމަ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޢަމަލަކީ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމައެއް އެދިގެން ކުރާ ޢަމަލުތަކަކަށް ވާންޖެހޭ. މީސްތަކުންގެ ތަޢުރީފު ހޯދުމަށް، އަދި މީސްތަކުންގެ ފަރާތުން އޭގެ އަގު ވަޒަން ކުރުމަށް އެދޭ ބަޔަކަށް އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ވެގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޢަމަލެއް ކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ އެންމެ ފުރިހަމަ އަޖުރު، އޭގެ އެންމެ ފުރިހަމަ އަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށްވެސް އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގަ އިޚްލާޞްތެރިވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން.